여행용 미니 세탁기 꿀템. 클릭 한 번으로 세탁이 끝나는 신박템. 여행 중 빨래 때문에 고민하신 적 있으신가요? 그런 걱정을 덜어줄 수왕 휴대용 미니 세탁기를 소개합니다. 이 제품은 소형 2.5리터 용량으로 어디서나 간편하게 사용할 수 있어 정말 편리합니다. 특히 작은 옷들을 단 15분 만에 깨끗하게 세탁할 수 있어 여행용으로 매우 유용하죠. 또한 가정에서도 쉽게 사용할 수 있으며 사용해본 많은 분들이 양말 같은 작은 의류를 세탁할 때 큰 만족감을 느끼셨다고 합니다. 여행과 일상에서 모두 활용할 수 있는 이 제품으로 세탁의 번거로움을 줄여보세요. 수왕 미니 세탁기와 함께라면 언제 어디서든 깔끔한 생활이 가능합니다.